ါမယ်3 2 1 go မင်္ဂလာပါခင်ဗျာလေပိုင်းရုပ်သံရဲ့နေ့လေပိုင်းသတင်းတွေကို sorry sorry ဒါရယ်နော်ညာ very 3 2 1 go မင်္ဂလာပါခင်ဗျာလေပိုင်းရုပ်သံရဲ့နေ့လေပိုင်းသတင်းတွေကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်ဒီကနေ့တင်ဆက်ပေးမယ့်သတင်းတွေကတော့ထိုက် sorry ပါစားပါမယ်5 4 3 2 1 go မင်္ဂလာပါခင်ဗျာလေပိုင်းရုပ်သံရဲ့နေ့လေပိုင်းသတင်း sorry ပါ3 2 1 go ကိုစားရဲနားရင်လည်းနားလိုက်ပါတော့ရရအဆင်မပြေဘူးဟုတ်တယ်ဗျာကျွန်တော်နေ့နည်းမိုးမိပါတယ်အခုချောင်းနေရာတော်တော်ဆိုးနေရာနော်ဆေးလေးပါလေးတောက်အောင်ဒီလေကွာတုတ်ကွေးရဖြစ်နေကြတာတုတ်ကွေးမိနေအောင်ပဲပြန်ညံ့စေကန်းလေးပါလေးဝင်ပြကြည့်အောင်ဟုတ်တယ်ဗျကျွန်တော်ကမိုးမိပါပြီတုတ်ကွေးဖြစ်တာလားမသိဘူးစေကန်းလေးပါလေးသွားလိုက်အောင်မပေါ့နဲ့အကိုကြီးဟုတ်တယ်ကိုတော့နားလိုက်တော့ဟဲ့ wifi ဟောဟဲ့ကိုဆက်ဘယ်ရလဲလားเออนะกูย้อมอ่ะฮะเซกุยนี่แหละเป็ดนี่ไม่ก้าวน่ะ2ရက်3ရက်แล้วใช่ป่ะอ่ะนั่นอ่ะไอ้มาเว้ยนี่ๆပြီးတော့ဒီတော့มาอลุกอ่ะเป็ดเลยฮะอ่ะเนี่ยนี่สิงก็ไม่ลาลุไม่ได้หรอกเนี่ยเนเน่จ้วนจินเลยสรอกเอ้ยบ่าเอ้ยบ่างาตาอยู่อ่ะไม่ห่มเนาะนี่ห่มเออยูจินยูจินเนาะลีแห่แห่นี่ฟีเวอร์นี่ตัดနေတာပဲขณะนี้งาพยาธิไตมาตั้วอยู่ล่ะเอ้ยขณะส่องเนาะแกเจื้อซุ่ရှင်เนี่ยเนาะตัดไล่เสียงဝင်လို့မပြောအောင်ซีสาวดีပဲနေစိတ်ဝင်စားရမလားဒီ topic ကို HIV လေเอပဒါနေနေရှာရှာเอဟုတ်ပြီရှာနေတာလေခဏလာ10မိနစ်လောက်ခဏနေရမှာเนาะเอခဏဆောင်လာຢ່າပြီခဏလေးเนาะတော့မတိုက်ခါဘူးခဏကဟဲ့အတောင်နန်းလေးอ่ะဟဲ့101တော့ရှိတယ်နေစိတ်ကမတော့ဘူးလားဟာဒီလောက်ကတော့ဟမ်တခါမှတော့အလိုမျိုးမသွားဘူးပါအိမ်မှာနင်တို့လိုဟာတွေပဲအသေးအတန်ဖြစ်နေနင်တို့လိုဟာတွေပဲနော်အမေအစုပ်ကိုတစ်ချက်နားထားမယ်အစငေါ့အသက်ပုံမှန်ရှုပေးချောင်းဆိုးလားဆိုးတယ်ချောင်းဆိုးတယ်ချွဲတန်တော့ဂရီဂရီတော့မပါဘူးဟလားအေးဘာတန်မတော့တော့မကြောက်နင်တုတ်ကွေးဖြစ်နေတာဖြစ်လိမ့်မယ်တုတ်ကွေးတုတ်ကွေးဆိုတာဘယ်လိုလက္ခဏာတွေဖြစ်တော့ကိုယ်ဆိုနင်ခုနကပြောဆိုမနေခုကိုလက်မအီမตาတွေဖြက်လားနင်ခုနကပြောတော့ခွေနေရတယ်ခွေနေရတယ်အဲ့လိုမျိုးမလုတ်ချင်မကင်ချင်ဘာမှမလုတ်ရပဲနဲ့ပင်ပန်းနေရမျိုးရှိလားဟုတ်တယ်ဟုတ်တယ်ကိုယ်လက်တွေအရန်ကြိုက်တယ်ခေါင်းလေးပါရောကြိုက်တာရှိလားခေါင်းကြိုက်တာရှိရဲ့ချောင်းဆိုနှာရောစီးလားနှာစီးတာရောနှာချေချင်တာရောတွေပါဖြစ်တယ်ဘယ်လိုရောအရန်ပြူတစ်ခါလေးကြိုက်တော့ဖြစ်တာတစ်ခါလေးကြိုက်ရင်တော့ဖြစ်တယ်အေးတုတ်ကွေးဖြစ်ဖို့တော့များတယ်တကယ်ချင်းဟဲ့တုတ်ကွေးကဘာလို့ဖြစ်တာတုတ်ကွေးဆိုတာဘာကြောင့်ဖြစ်တာလဲဆိုတာဟာကျုံလုံးဆရာလောက်ရတာပေါ့ပြင်မသိချာနာဟာတော့တုတ်ကွေးဆိုတာ influencer ဆိုတဲ့ virus ကဖြစ်တာဟာငါတို့ကဒီတစ်ခုခုအပြားတက်ပြီဆိုငါတို့ကဘာကိုသိုးရင်လဲဆို infection ပေါ့နော်အဲ့လိုဘာပိုးဝင်နေလဲပေါ့အမှပိုးမှမှငါတို့ကနှစ်ခုပြန်ခွဲတယ် bacteria ရဲ့နောက်ပြီးတော့ဒီ virus ရဲ့ပေါ့အဲ့လို bacteria ကြောင့်ဖြစ်တဲ့ဟာရယ်ဆိုလို့ရှိရင်ငါတို့ကပိုးသက်ဆေးအောင်လိုက်တယ်အပြင်မှာပိုးသက်ဆေးပိုးသက်ဆေးလို့ပြောနေတာသူက bacteria ပဲသေနေနိုင်တာတချို့တွေကြတော့ virus တွေအခုလိုမျိုးဒီဟာဒီမှာဖြစ်တဲ့တုတ်ကွေးဆိုတာ influencer virus ပေါ့တောင်တောင်သူကမသိဘူးသူကဘာရောဘာကြောင့်မသိလဲဆိုတော့ခန္ဓာကိုယ်ကနေပြီးတော့မှသူဝင်လာလို့ထုတ်တဲ့ပฏิစီဝါပစ္စည်း antibody ပေါ့အဲ့ဟာထွက်တော့မှပဲသူကသိတာဟိုဒီပိုးကအမြင့်ပြတ်တာပေါ့နော်အဲ့တော့ဘာလုပ်ရမလဲဆိုရင်ငါတို့ကအပြင်ကနေပြီးတော့ကဒီဖျားနေတာကြီးပျောက်သွားအောင်ဆေးပေးလို့မရအဓိကကသူကဒီ influencer virus ကဆိုဒီအသက်ရှူလမ်းကြောင်းတစ်လျှောက်ကိုရောဂါဖြစ်စေတာပေါ့အဲ့ဒီတက်ရှူလမ်းကြောင်းတစ်လျှောက်မှာတော့ဘယ်ကနေကုမလဲဆိုအဓိကကဒီငါတို့မျက်နှာမှာရှိရဲ့ဒီနှာခေါင်းနဲ့အေးဝေးဝေးနေမယ်ငါပါဖျားမယ်နှာခေါင်းမှာပါပါတယ်ဖျားတော့ပါတယ်နှာခေါင်းလေးနေခုနလိုမျိုးဆိုတချို့တွေကွာဟိုတိတ်ပြီးတော့ဟိုကျမရဲ့ဘူးသူသားမရှိတော့ဟက်ချိုးဆိုလဲဒီလိုကြီးအပွင့်ကြီးလာနှာစီရင်လဲဒီလိုမျိုးလုပ်ပြီးကင်ချင်တဲ့နေရာကင်သွားနှုတ်ယုံသမားရဲ့ဆိုပူဆိုးတယ်အဲ့လိုယုံမှတရားအောက်ကအဲ့လိုမျိုးကူးလို့ရှင်ကွာဒီနှာခေါင်းနဲ့ဗစက်ကနေတဆင်မဲ့ကူးတာအဲ့လိုအစားအစားတာပဲဖြစ်ဖြစ်ဘာပဲဖြစ်ဖြစ်ဆိုကျမဒီဒီတော့ကိုကိုင်းနေရလို့ဟာချိုးဒီလက်ကြီးနဲ့ကင်ပြီးတော့တကားဘူးတွေအိမ်နာတကားတွေကင်လိုက်လဲနင်တို့ကလည်းပြေးလိုက်ပြေးလိုက်လာမထီးနဲ့နင်တို့ကလည်းသွားကင်ပြီးတော့ဘာရမဟုတ်မျက်နှာကိုပုတ်မိတာပါဆိုကူးသွားနိုင်တယ်ပေါ့နော်အဲ့တော့အဓိကကနေဘာလုပ်ရမလဲဆိုလို့ရှင်ဒီလက်ကိုတေးတေးချာချာဆေးရမယ်ပေါ့တကိုရေးတန်းရှိရခူးဆိုင်မယ်လက်ကိုတေးတေးချာချာဆေးရမယ်နောက်ပြီးလို့ရှင်အဲ့ဒီနည်းနည်းမြေမကောင်းတဲ့လူတွေနဲ့ဆိုအဲ့လိုပေါ့နော်တလန်အကွာနေပြီးတော့နေရအရန်ကြီးခွဲခြားဆက်ဆံခိုင်းတာတော့မဟုတ်ဘူးဒါပေမဲ့ဒီတော့ကိုကအရန်ကိုကူးတာမြန်နေပေါ့နော်အဲ့လိုမျိုးဖ
พี่อะไรตัวกุยพี่ด่าละตัวกุยลูกทำไมลูกยาละพี่อะไรเนี่ยตัวกุยลูกเราเปลี่ยวลูกเราไม่ยาวเนาะทำไมที่ยาดีมาจ้าเราตัวกุยยาดีสอตัวกุยลูกเราหาเราดีสาวตัวกุยเนี่ยเราเปลี่ยวยูยูเอมีด่าเนี่ยกว่าดีเลยไอยูยูเอมีด่าสูรเชนเนี่ยลูกเขาต้าอาไก่ด่าลูกพี่อาจีอะลูกมาพี่ตัวกุยอะลูกพี่อาจีเขาต้าอาไก่ด่าเสียพี่ตัวกุยกุยวิสุเวตีตายแล้วว่าแค่นากูว่าในวิวการย้ายทารุ่มโยยไม่ได้ไม่คุยจริงเนี่ยไอ้ยูยูเอมีอะไรตัวรุ่มโยยมาพิบูยูยูเอมีอะไรพาริปุ๊บพี่เลยตัวมันนายยูราโรนาชีจริงนาโรนาซีนาเปย์อะไรปุ๊บพี่เลยไม่ตัวกุ้ยมาเลยไอ้เล็กนายเนี่ยยากเลยพี่ตัวกุ้ยมาตัวขาก็ลูแอนนาโรวันชอราแต่ช่วยมาตัวพี่เลยย่าต้องอ่ะพี่ต้องมาพี่จะเอาแอนนาวันชอราแต่ช่วยเราพิ้าเลยพิ้าพี่ว่าตัวพายังพิ้าเลยตัวที่อุลันยังบอกว่าจะไวรัสตัวแบคทีเรียเราจะพิจารณาแล้วจะตัวรู้ยาตัวกุ้ยรู้ที่เนี่ยแต่ก็เราไม่เข้าลูตัวกุยอะไปนาละไปเอานาเนี่ยเราเสร็จสมบูรณ์ไม่ใช่ป่ะเนาะเออเดี๋ยวตัวกุยพี่บีส่วนย่อบลูอาซาสามีรีสามเนี่ยพี่ว่าบลูนี่แทงเนี่ยใช่ตัวกุยพี่เนี่ยอาซาเราเฉาเสียเราไม่รู้ทำไมบ่เนาะเราเห็นมาอะไรมาซาเนี่ยเราปูเสร็จมาซาเนี่ยบ่อาหารพี่เอาเนาะซาไหมเนาะพี่เราเอ้ยบ่แคสปาร์เอ้ยมาเต่าเนี่ยที่ไหนชีร้องแม่ยาเต่าพี่อธิพย์ชอยดียีสุดยอดยีเต่าลูใหญ่เราเนี่ยรู้ที่รู้เรื่องนี้ดีกว่าอันนี้เราไม่รู้ตัวกุยโยกับเพื่อนเนี่ยรู้สูรุ่งเช่นอันนี้แหละจะคู่คู่ที่ถ้าแต่งมาลีสองสามวันน่าชีราที่เป็นช่างสุราเนี่ยไม่ได้เอาท่าเด่นวิโรชินเนี่ยจะคู่คู่กันวิโรชินและเลติชาซีเด่นเนี่ยบ่เนาะที่พี่เนี่ยช่วยจากนายแล้วเราอยู่เนี่ยไม่รู้สิเราเนี่ยต้องพิทักษ์แต่เกลือช่วยและแต่งมาเนี่ยบอกนี่จะช่วยเนี่ยต้องเนี่ยมันละต้องพี่เพื่อสูบยาตัวแก่เนี่ยมันไม่เยอะนะไม่พวกเนี่ยติชาพี่ลูกมองนะมาช่วยเอรีเนตัวที่ตัวกุยยาดีมาเลยก็เนี่ยลูกเขาโซลูชันเลยที่ลูกทุ่งแม่เนี่ยเป็นสกายไปซีเมสโซลูชันโอ้กว่าเราเก่าทุ่งแม่เนี่ยเชิงแต่ตัวถูกยันเจ้ามากกว่าคุยแล้วที่ใกล้แค่เนี่ยโซลูชันไอซีกว่าเทมาชีเออเซนดิโตโนนิวบรอลูโซเมกว่าตัวหัวปาราซิตามอเย่เนี่ยไอที่จ่อเชิงใกล้เนี่ยเอาปีเอาลูกไปซีน้ำยูยอทายซีลีดิชีอะไรเต่าลูกใหญ่แล้วเนี่ยช่างซูเลยโซลูชันไอช่างซูเราแยกปีเลยซีลีชีเลยโอ้ปีเนี่ยไม่เป็นเซนโอสครับเซรุ่งหงทาเลยไวรัสจังชิดได้หาดีกว่าเราไล่กูไปแล้วที่ไวรัสของเราอพยพตั้งไหนนะคะนี่ขนาดกูว่าในเดียวแต่ที่พี่ตู้ไต่ทงแมแอนติบอดีเลยมวยมวยเนี่ยมาไว้ตู้หาตู้เจ้าตัวเราเนาะแล้วเนี่ยโน้ลุงอยู่ไอ้ลุงเอลูกดีไปเลยแต่เชียงลุงปอเนี่ยลูกโซเชนเนี่ยลุงไม่บอกเนาะตัวกุยยาดีได้ตัวกุยกุยนี่จ้าลูกโซโลเชนเนี่ยตัวกุยก็เคยทุ่งลุยใหญ่ตรงนั้นก็ตรงมันไม่ห้าเราไม่ตีเจ้าตัวกุยก็เลยเจ้าไม่เจ้าเลยเจ้าผู้ผู้สวดตัวกว่าที่อินฟลูเอนซ่าไวรัสปอนเนาะที่ไวรัสก็อะไรส่วนตาเนี่ยเนี่ยเนี่ยไอ้ตัวมิวบ้างมิ้วไอ้เสียมาตอนนี้ที่ตอนนี้มาปีนั้นมิวต้องมิวแล้วก็ชิ้นไหนเนี่ยปอนเนาะอะไรส่วนเช่นตัวตัวกุยยาดีมาซากันเนี่ยที่นั่งงานเราไม่พอปอนเนาะนั่งงานจ้าไอ้เสียวเนี่ยที่บริษัทชาริยาพาลูเลยตัวที่นี่มาชิ้นไหนไหมตัวกุยต้องเก่าต้องพอลีเก่าเราตัวกูตัวที่กาวไว้สีสุดยอดพอไรกันโอ้ให้ท้าสู้ตัวกุ้ยก้าวไปสิยาหูแต่ขาทุ่งไงแต่ตะลุงทุ่งยังไม่รู้ล่ะฮะอารมณ์ไม่好งาคุณน่าเบื่อเลยมั้งตอนนี้เนี่ยตอนนี้มาดูตอนนี้เนี่ยที่ได้ตัวกุ้ยมาดูแล้วจังนี่ตอนนี้ทุ่งไปแล้วตอนนี้เลยตัวทุ่งแล้วพี่ว่าจะทุ่งเจ้าเลยตัวกุ้ยก้าวไปสิทุ่งนี่ยังเหนียวตัวกุ้ยกุ้ยรำอยู่เลยสิตัวกุ้ยก้าวไปสิตัวพะโล้จะเลยตัวนี่ขนาดกูตัวกุ้ยจะเข้มมาวันเข็มเครื่องเนี่ยจะบอกมั้งแล้วเนี่ยดีซีทุ่งนี่ทุ่งไปจะมาเนาะนี่มาตัวกุ้ยก้าตัวกุ้ยไอ้อินฟลูเอนซ่าไวรัสนี่คู่ว่าไอ้สุบาตุแต่ไม่นี่ขนาดกูเลยมาพามาชิดเดียวเลยตัวตุ๊บยันตายหัวแอนติบอดีอะมาทั่วเดียวไอ้เช่นไงเนี่ยงาซีทูพี่รอก็พี่รอตัวกุ้ยกุ้ยอะถูกแต่ซีอะมาเกาหนามของเนี่ยในการมาเกาไม่ใช่ต่างวะแล้วตัวคู่ว่าจะรออารมณ์หมดว่าตัวกุ้ยต้มยูกูกาเวราชีเอลิมยูกาเวราชีเอไอ้เดี๋ยวมันมาป่าไปเนี่ยที่นี่ที่ทำมาชีเอไอ้ลูกเกาว่าหัวไหลนอนนี่ไอ้เหาเรากาเวนามาหมดไอ้ลูกมือทุลุ่ยเลยนี่ตัวกุ้ยกาเวได้ทุลายทำไมตัวกุ้ยกุ้ยรำไม่ขึ้นไหนคุณอาตูกาเวได้ต้มยูมาเข้าแก่ตาช้าเกาหัวไหลเพี่เจ้ากุ้ยอ่ะบลูลูมิวมาเพียบเนี่ยเลยพี่ว่าเราสู้ไอ้โยกะแล้วขนาดไหนฮะไปเจ้ากุ้ยโยกะสู้สู้ว่าเพียบไหนเนี่ยรู้จะโชว์ชีเลยรู้เลยสมัยอุ้มงานให้เอากระลีดีอาจจะเช่าสั่งงานเนี่ยแทดดีเนาะคงไม่ต้องมีเงินเนาะพี่ว่านักเรียนกว่าโอ้เจ้ามาเอ้โอ้นาตาชีโยกะขันชีเลยรู้สโลเชนทูเต็นเลยแล้วพี่ว่าไอ้กาเวซี่อ่ะโอ้ที่อาจจะไปช้าไรบ่เนาะทูเต็นเนี่ยมันทูเต็นเนี่ยตัวชีดีละเช่าละกระลีดีเช่าละแทดส่วนกองทูรู้ยาเช่าละเอาส่วนเนาะทูรู้เราไม่ยาวกระลีดีส่วนปุ๊บพี่ว่าเขายูไซเต็นนาวะอะไรมั้งแต่ช่วงเรียมีบ้าเรียวะกระลีดีรู้เรื่องชิดเต้ส่วนละกายตัวคนบิวอันนั้นส่วนที่มันกายเต็มมันนี่โลหะมีเรียพี่เอ็มละมากระลีดีโยกะตัวปีดังเช่าละเอาอยู่ปุ๊บพี่ว่าเขายูไซดีมันทำดีมันทำแกดีแล้วตะกุยตัวก็แล้วอาจารย์ใหญ่เราไม่ยากตีว่าแล้วตะกุยพี่นี่ลูนาชินโออาชีพอย่างมุ่งไล่จุ๊ยไล่งานนี้ก็คือว่ามาเลยงานนี้ก็ลีกองแค่มีงานเช่นเนี่ยจีอูเราไล่ตายไล่อ่ะตัวเอ็นยี่ตัวเลยตัวจีอูตัวสามจีมาเนาะเฮ้ยว้าจีว่าไหมนี่มันก็ได้อยู่ในเซน